చూడండి ఫ్రెండ్స్, వర్క్ స్టార్ట్ అయింది. మొత్తం సెంటరింగ్ వరకు అదే మొత్తం రాఫ్ట్ పడుతుంది. 36 మీటర్ల రాఫ్ట్. వీడు మా ఇంజనీరు చెప్తాడు కానీ మళ్ళీ ఏం చేయడు. సాగదెంగి తిన మనల్ని. పర్లేదు, ఒకటి చేస్తాడు పని, చేస్తాడు. వీళ్ళు బయట కూరలు మాట వినరు కానీ పని బాగా చేస్తాడు. ఏం చెప్తాం, కష్టాలు మాకు అలా ఉంటాయి. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మర్చిపోకండి.